Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ అన్నదరికి ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనాశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సవధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాం సహగణలలితా శ్రీ విశాఖాన్వితాంశ్చ నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ అందరికి. నిన్న మనము స్క్రీన్ షాట్ వచ్చింది కదా, ఓకే. ఇందులో నిన్న మనం రెండవ అధ్యాయంలో ఈ గీతాసారము సాంఖ్యయోగము అనే ఈ అధ్యాయంలో 1 నుంచి 30 శ్లోకాలు అనేది చూడడం జరిగింది. 1 నుంచి 10 శ్లోకాల దాకా చూసాము. గురువుని ఎన్నుకోవడం, అర్జునుడు భగవంతుణ్ణి గురువుగా ఎన్నుకుని ఆయన నుంచి నేను నీకు శరణాగతిని పొందాను, ఇంకా మీరు నాకు ఒక గురువులాగా, నేను మీకు శిష్యుణ్ణి అన్నట్లుగా అడగడం జరిగింది. అక్కడి నుంచి భగవంతుడు అర్జునుడు ఏవైతే కారణాలు చెప్పారో నేను యుద్ధం చేయలేను అనడానికి, వాటికి ఒక్కొక్క దానికి ఆన్సర్ ఇస్తూ వస్తున్నారు అనమాట. అంటే ఎందుకు యుద్ధం చెయ్యాలి అనేది భగవంతుడు చెప్తూ ఒక్కొక్క దానికి. నిన్న మనము జాలి, వీళ్ళని నేను చంపలేను, వాళ్ళని చూస్తే నాకు జాలి కలుగుతుంది అని ఆయన చెప్పడం నిన్న చూసాము. ఎప్పుడైతే అర్జునుడు అడిగారో దానికి భగవంతుడు ఆన్సర్ ఇస్తూ, అసలు నువ్వు వారి యొక్క దేహాలని ఛేదిస్తున్నావు, అంటే వాళ్ళ యొక్క దేహాలను నశింపజేస్తున్నావు, కానీ వాళ్ళ యొక్క ఆత్మకి ఏమీ కాదు, కాబట్టి నువ్వు నీ యొక్క యుద్ధాన్ని చేయాలి అన్నట్లుగా 30వ శ్లోకం వరకు నిన్న మనం చూసాము. ఈరోజు కంటిన్యూ చేద్దాం. ఇక్కడ నేను 30వ శ్లోకంలో ఏం చెప్పారు? దేహీ నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితం అర్హసి. అంటే ఓ భరతవంశీయుడా, దేహమందు వసించు దేహి అంటే ఆ దేహంలో నివసించే ఆత్మ ఏదైతే ఉందో ఎన్నడూ చంపబడడు, కావున ఏ జీవిని గూర్చియు నీవు దుఃఖించుట తగదు. కాబట్టి నువ్వు ఎవరి గురించి కూడా ఆలోచించవలసిన అవసరం లేదు. వాళ్ళు మళ్ళీ మరణిస్తూ ఉంటారు, మళ్ళీ దేహాలను తీసుకుంటూ ఉంటారు, దేహాలు నశించిపోతూ ఉంటాయి, దేహాలు మళ్ళీ పుడుతూ ఉంటాయి, దేహాలు నశిస్తూ ఉంటాయి. లోపల ఉన్న ఆత్మ సనాతనమైనది, కాబట్టి దానికి నశింపు అనేది ఏది లేదు.
మామూలుగా అర్జునుడు ఏంటి, నేను కూడా మనం విన్నాము, పితామహుడైన భీష్ముడి గురించి, అలాగే గురువైన ద్రోణుడి గురించి, వీళ్ళిద్దరూ మరణిస్తారేమో అని ఆయన చాలా టెన్షన్ పడుతూ ఉన్నారనమాట. వాళ్ళని చంపడం చాలా ఆ, ద్రోహం అవుతుంది, లేకపోతే అది పాపం అవుతుంది, ఇట్లా ఆలోచిస్తూ ఉన్నాడు అనమాట. అట్లా చెప్పిన తర్వాత ఈరోజు మనం నిన్న చూసాము జిఐటిఏ, గీత అని. ఆ గీతాలో ఫస్ట్ ఇది జి అంటే గురువు అని మనం చూసాము. నెక్స్ట్ ఏదైతే ఐ, ఐడెంటిటీ అన్నమాట, అంటే నువ్వు ఎవరు, దేహం కాదు ఆత్మ అని తెలుసుకోవడం. ఈరోజు టి అంటే టూ ధర్మాస్ అనేవి మనకు ఉంటాయి. అవి ఏంటి? స్వధర్మము, నిత్య ధర్మము అంటే సనాతన ధర్మం అన్నమాట. ఇది ఎలా ఆచరించాలి అనేది మనం తెలుసుకుంటాం. హరే కృష్ణ. 2.31 శ్లోకం మనకి స్వధర్మం గురించి చెప్తున్నారు. స్వధర్మమపి చావేక్ష్య న వికంపితుమర్హసి, ధర్మ్యాధియుద్ధాశ్రేయోన్యత్ క్షత్రియస్య న విద్యతే. క్షత్రియునిగా నీ స్వధర్మం అనుసరించి ధర్మానుగుణమైన యుద్ధం చేయుట కంటేను మేలైనది మరి ఒకటి లేదని నీవు గ్రహింపవలెను. అందుచే నీవు ఈ విషయమున సంశయింపవలసిన అవసరము లేదు. క్షత్రియుడు అంటే ఏంటంటే, క్షత్రయ అంటే, క్షత్ అంటే హాని, త్రయ అంటే కాపాడేదన్నమాట. కాబట్టి జనుల్ని హాని నుంచి కాపాడేవాడు క్షత్రియుడు. కాబట్టి నీ యొక్క స్వధర్మం ఏంటి? క్షత్రియుడు. కాబట్టి నీ యొక్క ధర్మం, మనకి 4వ అధ్యాయంలో చూస్తాం మనం, గుణాన్ని బట్టి మనకి ఆ వర్ణం అనేది వస్తుంది. కాబట్టి ఆ ధర్మానుగుణమైన యుద్ధము చేయుట కంటేను మేలైనది మరి ఒకటి లేదని నీవు గ్రహింపవలెను. అందుచే అంటే, కాబట్టి నువ్వు అటువంటి విషయంలో ఇది నాకు మంచి చేస్తుందా చెడు చేస్తుందా అని నువ్వు ఆలోచించవలసిన అవసరం అనేది లేదు అని చెప్తున్నాడు. యదృచ్ఛయా చోపపన్నం స్వర్గద్వారమపావృతం సుఖినః క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. ఓ పార్థ, స్వర్గద్వారములను తెరచినటువంటి యుద్ధావకాశమును కోరకనే అప్రయత్నంగా పొందినటువంటి క్షత్రియులు సౌఖ్యవంతులు. ఒకవేళ నువ్వు ఈ ఈ యుద్ధావకాశం కోసం చూస్తూ ఉంటారనమాట క్షత్రియులు. ఎందుకు అంటే, వాళ్ళు కనుక నార్మల్గా ఆ దేహాన్ని త్యజిస్తే ఏం జరుగుతుంది అంటే, నెక్స్ట్ మళ్ళీ ఎటువంటి దేహం తీసుకుంటారో వాళ్ళ యొక్క కర్మలను బట్టి ఉంటుంది. కానీ ఈ యుద్ధంలో గనక, ఇటువంటి ఈ రణరంగంలో గనక వారి దేహాన్ని వారు త్యజిస్తే వాళ్ళు స్వర్గాన్ని పొందుతారు. కాబట్టి అప్రయత్నంగా వస్తుంది. నువ్వు చాలా ప్రయత్నం చేయవలసిన అవసరం కూడా లేకుండా శత్రువులకి ఈ సౌఖ్యవంతమైనది కలుగుతుంది అని చెప్తున్నారు. అథ చేత్వమిమం ధర్మ్యం సంగ్రామం న కరిష్యసి, తతస్వధర్మం కీర్తించ హిత్వా పాపమవాప్స్యసి. ఒకవేళ నీవు నీ స్వధర్మమైన యుద్ధమును నిర్వహింపనిచో, స్వధర్మమును నిర్లక్ష్యపరిచినందులకు నిశ్చయముగా పాపమునందుటయేగాక యోధుడుగా నీ కీర్తిని కూడా నీవు కోల్పోవుదువు. అంటే నీ స్వధర్మం ఏంటి? క్షత్రియుడిగా నువ్వు ఆ అందరినీ కూడా ధర్మం వైపు, అంటే ఆ హాని నుంచి, ఎవరికైతే హాని పొంచి ఉందో వాళ్ళందరికీ ఆ హాని నుంచి బయట పడేయాలి. అది నీ ధర్మం అన్నమాట. కాబట్టి నువ్వు యుద్ధం చేయకుండా వెళ్ళిపోతే అధర్మం.
పెంచి పోషించబడుతుంది. కాబట్టి అది నువ్వు నిర్లక్ష్యపరిచినందుకు నువ్వు అన్నావు కదా, వీళ్ళని చంపడము పాపము, వాళ్ళు పాపాత్ములే అవ్వచ్చు, వాళ్ళని చంపితే మాకు పాపం అంటుకుంటుంది కదా అని అర్జునుడు ఒక కారణం చెప్పాడు, పాపము అని. కాబట్టి ఇటువంటి పాపం నువ్వు పొందుతావు, యోధుడిగా నీ కీర్తిని కూడా నువ్వు కోల్పోతావు అని చెప్తున్నారు. అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం సంభావితస్య చ కీర్తి మరణాదతిరిచ్యతే. జనులు నీ అపకీర్తిని ఎల్లప్పుడూ చెప్పుకొందురు, గౌరవం గల వానికి అపకీర్తి అన్నది మరణము కంటెను దారుణమైనది. కాబట్టి నువ్వు ఆనందం కూడా అన్నావు కదా, సుఖం ఉండదు, వీళ్ళందరినీ చంపేసిన తర్వాత, వీళ్ళందరూ మరణించిన తర్వాత నేను ఎవరితో ఆ రాజ్యం సుఖాన్ని భోగించాలి, నాకు ఆనందం అనేది కలగదు కదా అని అన్నావు కదా. మరి అప్పుడు నీ యొక్క జనులు నీ యొక్క అపకీర్తిని ఎప్పుడు చెప్పుకుంటారు, ఏమని? అర్జునుడు యుద్ధరంగం నుంచి పారిపోయి వచ్చాడు, వెన్ను చూపి వచ్చాడు. కాబట్టి గౌరవం గలవానికి అర్జునుడు ఎంత ఎంత గౌరవం పొందుతూ ఉంటాడు, ఎంత గొప్ప యోధుడు, ఎన్ని గౌరవమైన కారణాలు చేశాడు. ఆఖరికి శివుడితో యుద్ధం చేసి కూడా పాశుపతాస్త్రాన్ని పొందగలిగాడు ఆయన యొక్క కృప ద్వారా. అంతటి గొప్ప కీర్తి కలిగిన వాడు. అటువంటి నీకు అపకీర్తి ఉన్నది ఏంటి? మరణం కంటే దారుణమైనది. కాబట్టి ఆ అపకీర్తి అనేది నువ్వు పొందవద్దు. భయాద్రణాదు పరతం మంస్యం తే త్వాం మహారథాః ఏషాం చ త్వం బహుమతో భూత్వా యాస్యసి లాఘవం. నీ పేరు ప్రతిష్టల ఎడ గొప్ప గౌరవమును కలిగి ఉన్న సేన నాయకులు భయము చేతనే యుద్ధరంగమును నీవు వీడితివని భావించి నిన్ను చులకన చేయుదురు. అవాచ్యవాదాంశ బహూన్ వదిష్యంతి తవాహితాః నిందం తస్తవ సామర్థ్యం తతో దుఃఖతరం నుకిం. నీ శత్రువులు నిన్ను పలు నిర్దయ వాక్యములతో వర్ణించుచు నీ సామర్థ్యమును నిందింతురు. ఇంతకంటేను నీకు దుఃఖతరమైనది మరేమి కలదు అని భగవంతుడు అడుగుతున్నారు. అంటే నీ పేరు ప్రతిష్టల ఎడ నువ్వంటే చాలా గొప్ప కీర్తి కలిగిన వాడివి. అటువంటి తెలిసిన ఆ సేన నాయకులు భయం చేతనే యుద్ధరంగం నువ్వు వీడితివని భావించి నిన్ను అవహేళన చేస్తారు. అంటే నువ్వు ఈ యుద్ధరంగం నుంచి పిరికి వాడిలాగా పారిపోయావు అంటారు. అంతేగాని నువ్వేదో ఇక్కడ వీళ్ళందరూ నా చేతిలో చనిపోతారు కాబట్టి నేను యుద్ధాన్ని తెగించానని వాళ్ళు అనుకోరనమాట. నీకు సామర్థ్యం లేదనుకుంటారు, నిన్ను నిందిస్తూ ఉంటారు. భయంతో నువ్వు పిరికితనంతో ఇక్కడి నుంచి పారిపోయావని అంటారు. మరి అంతకంటే బాధ కలిగించేదా? దానికి అంత ఇంకా దానికంటే అసలు బాధ కలిగించేది నీకు ఇంకొక విషయం ఉంటుందా? ఎందుకంటే నువ్వు గొప్ప క్షత్రియుడివి కాబట్టి దీనికంటే నీకు మరణమే ఇంకా ఉన్నతంగా, అంటే ఇంకా అది తక్కువగా అనిపిస్తుంది అనమాట. కాబట్టి ఈ యొక్క అపకీర్తి అనేది దానికంటే పెద్దది. కాబట్టి నువ్వు వాళ్ళని చంపకపోయి నువ్వు ఇక్కడి నుంచి వెళ్ళిపోయినా కూడా నువ్వు సుఖంగా ఉండలేవు, నువ్వు ఆనందంగా ఉండలేవు. ఎప్పుడు బాధపడుతూనే ఉంటావు, నేను తప్పు చేశాను కాబట్టి అందరూ నన్ను నిందిస్తున్నారు, ఎగతాళి చేస్తున్నారు అని నీకు అర్థమవుతుంది తర్వాత అన్నట్లుగా ఇక్కడ చూస్తున్నాను. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాదుత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః. ఓ కుంతీపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృత నిశ్చయంతో లేచి యుద్ధము చేయి. అంటే ఇది ధర్మ యుద్ధం అనమాట. క్షత్రియులు ఇటువంటి యుద్ధంలో గనక మరణిస్తే వాళ్ళు స్వర్గాన్ని పొందుతారు. అది నీకు మంచిదే ఒకవేళ ఇందులో గనక నువ్వు దేహాన్ని త్యజిస్తే. అలా కాకుండా ఆ పాపాత్ములు ఎవరైతే ఉన్నారో వాళ్ళని వధిస్తావు. అలాగే ఇక్కడ నీ యొక్క బంధువులు, గురువు, అలాగే పితామహ ఇటువంటి వాళ్ళని గనక నువ్వు వధిస్తే వాళ్ళకి మంచి జరుగుతుంది. ఎందుకు అంటే వీళ్ళు అటువంటి పాపాత్ముల పక్కన ఉండడం వల్ల వీళ్ళకి ఇష్టం లేకపోయినా కూడా అటువంటి కర్మలు ఇంకు చేసుకుంటూ వెళ్ళాలి. దానివల్ల వీళ్ళకి ఇంకా అది ఇబ్బందే కలుగుతుంది. కాబట్టి ఇక్కడ నువ్వు వాళ్ళని గనక వధిస్తే వాళ్ళకి మంచిదే, స్వర్గం పొందుతారు. వాళ్ళు గొప్ప భక్తులు, వాళ్ళు ఉన్నత లోకాలకి చేరుకుంటారు తప్ప వాళ్ళకి కలిగిన ఇబ్బంది ఏం లేదు. నీకైనా మంచిదే, వాళ్ళకైనా మంచిదే. ఒకవేళ నువ్వు గనక వాళ్ళందరినీ వధించితే నీకు ఎట్లాగూ రాజ్యభోగములు వస్తాయి, నువ్వు ధర్మంగా రాజ్యాన్ని పాలించవచ్చు. కాబట్టి ఇది ఎలా జరిగినా కూడా నీకు మంచిదే. కాబట్టి నువ్వు ఎటువంటి ఆలోచన లేకుండా నువ్వు నీ యొక్క యుద్ధాన్ని చెయ్యి అని చెప్తున్నారు.
ఇక్కడ క్షత్రియులకి ఏంటంటే ఇష్టం వచ్చినట్లుగా హింస అనేది చేయకూడదు. కానీ ఎక్కడైతే హింస అవసరం అవుతుందో ప్రతిసారి అహింస అనే దాంతో కొంత కొంత ధర్మం అనేది నిలబడదు. అప్పుడు హింస అనేది అవసరం అవుతుంది. కాబట్టి క్షత్రియుడిగా ఉన్నవాడు హింస అనేది చెయ్యాలి. ధర్మాన్ని అధర్మం అధర్మాన్ని ధర్మంతో ఎప్పుడూ కూడా ఓడించాలి అనేది ఇక్కడ చెప్తున్నారు. కాబట్టి నువ్వు లేచి యుద్ధం చెయ్యి అని. అందుకే మనకు కూడా అంటూ ఉంటారనమాట. మరి నువ్వు భగవద్గీత చదువుతున్నావా, లేకపోతే భగవద్గీత వింటున్నావా, భగవద్గీత గురించి తెలుసుకుంటున్నావా, ఇది నీ వయసు కాదు అంటే చిన్నపిల్లలుగా ఉన్నప్పుడు అంటూ ఉంటారనమాట. మరి ఇప్పుడు చదవలేము, తర్వాత చాలా బిజీగా ఉంటాము. మరి ఎప్పుడు చదవాలి? ఒక 60 ఏళ్ళు, 50 ఏళ్ళు అవి దాటిన తర్వాత చదవాలి. అప్పుడు అర్థమవుతుందా? ఒకవేళ అర్థమైన ఆచరించడానికి వీలవుతుందా? అది చాలా కష్టంతో కూడుకున్నటువంటి పని. కాబట్టి మనం ప్రతి వయసు కూడా భగవద్గీత చదవడానికి, భగవద్గీత వినడానికి, భగవద్గీత తెలుసుకోవడానికి అనువైనదిగే. కాబట్టి మనం ఎంత ఏజ్లో ఉన్నా కూడా, అందుకే ప్రహ్లాద్ మహారాజ్ చెప్తారనమాట, ఈ యొక్క శాస్త్రాలు, ఈ యొక్క భగవద్గీత వీటన్నిటిని కూడా మనం అంటే దాన్ని చాలా చిన్న వయసులో 5 సంవత్సరాల వయసు నుంచే మొదలు పెట్టాలని ప్రహ్లాద్ మహారాజ్ చెప్తారనమాట. సుఖ దుఃఖే సమే కృత్వా లాభాలాభౌ జయా జయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖ దుఃఖములను గాని లాభ నష్టములను గాని జయాపజయములను గాని లెక్కింపక యుద్ధము కొరకే నీవు యుద్ధము చేయుము. అంటే నాకు సుఖం లేదన్నాడు కదా, అలాగే ఇది లాభమా నష్టమా, ఇది ఇక్కడ నాకు జయం వస్తుందా అపజయం వస్తుందా, ఇటువంటి అన్ని వదిలేసి ఇక్కడ యుద్ధం అవసరం. కాబట్టి యుద్ధం కొరకు నువ్వు యుద్ధం చెయ్యి. అట్లు చేయుటచే నీకెప్పుడు కూడా పాపం కలగదు అని చెప్తున్నారు. అంటే ఆనందం ఉండదు, సుఖం ఉండదు, అలాగే పాపం అని చెప్పావు, ఇటువంటి అటన్నిటికి కూడా భగవంతుడు ఆన్సర్ చెప్తున్నారు. మనం గనక మన యొక్క వేదాలలో ఉన్నట్లుగా ఇటువంటివన్నీ చేసుకుంటూ పోతే మనం అంటే మనం వీటి వల్ల తెలుస్తుందన్నమాట ఏమి చేయాలి, ఏమి చెయ్యకూడదు అని. వాటి వల్ల మనము పైకి ఊర్ధ్వలోకాలకు వెళ్తామా, లేదంటే కిందకి. అంటే ఎప్పుడైతే మనము ఈ యొక్క సాక్రిఫైజెస్ అలాగే రిచువల్స్ మనం ఆధ్యాత్మికంగా తెలుసుకోగలిగితే మనము ఆ యొక్క తెలుసుకుంటాం అనమాట, ఏం చేయాలి ఏం చేయకూడదు అని. వాటి వల్ల మనకు అర్థమవుతుంది మనము అంటే పతనానికి చెందుతూ ఉంటామా, ఊర్ధ్వానికి వెళ్తూ ఉంటామా అని. కాబట్టి ఏషా తే భీతా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానం నేను సాంఖ్యయోగము అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో అంటే బుద్ధి యోగాన్ని నేను విశదీకరిస్తాను, వినుము. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మబంధముల నుండి విముక్తి పొందుతావు. అంటే సాంఖ్యయోగము అంటే ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏమిటి, అలాగే అసలు జీవుడేంటి, ఈ దేహము ఎలా వచ్చింది, ఇదంతా కూడా చెప్తూ వచ్చారనమాట. దాన్ని సాంఖ్యయోగము అంటారు. ఇక్కడి నుంచి బుద్ధి యోగం అనే దాన్ని చెప్తాను అని. ఇంకా ఇలాంటి అవగాహనతో నువ్వు గనక నువ్వు నువ్వు చేయవలసిన నీ కర్మను చేసినప్పుడు నువ్వు ఈ బంధనాల్లో చిక్కుబడిపోవు, ఆ బంధనాల నుంచి నువ్వు విడిపడతావు అని చెప్తూ ఇక్కడ నుంచి బుద్ధి యోగం అనేది భగవంతుడు చెప్పబోతున్నారు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు, దోషం లేదు. ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైన భయం నుండి మనిషిని కాపాడుతుంది. అంటే ఇప్పుడు ఏదైతే ఆ యుద్ధం చేయాలి నీ యొక్క ధర్మం కాబట్టి నువ్వు ధర్మం వైపు నిలబడి చేస్తావు, అది పూర్తి చేయలేకపోవచ్చు. ఒకవేళ నువ్వు మరణించవచ్చు, లేకపోతే ఎవరైనా సరే. ఇప్పుడు భగవంతుడు మనకు కూడా చెప్తున్నారనమాట, మనము మన యొక్క ధర్మాన్ని స్టార్ట్ చేస్తాము, ధర్మం వైపు నిలబడతాము, అది కనుక మనం పూర్తి చేయలేకపోవచ్చు, మధ్యలోనే మన వల్ల కాకపోవచ్చు, అది వృధాగా పోదు. కాబట్టి స్వల్పమప్యస్య ధర్మస్య, ధర్మం వైపు మనం కొంచెమైనా సరే నిలబడగలిగితే రాయతే రక్షిస్తుంది, మహతో భయాత్ పెద్ద భయం నుంచి అది మనల్ని రక్షిస్తుంది అని చెప్తున్నారు. ఎలా అయితే ఈ యొక్క గజేంద్రుడు అందరికీ కూడా తెలిసిన స్టోరీ. గజేంద్రుడు ఆయన యొక్క పూర్వజన్మలో ఒక ఇంద్రద్యుమ్న
రాజు అనమాట, ఇంద్రద్యుమ్న మహారాజు అనమాట ఆయన. ఆయన ఆ, చాలా గొప్పగా రాజ్యాన్ని పాలిస్తూ ఉంటాడు. కానీ అలాగే భక్తిలోకి వచ్చి ఆయన చాలా ధ్యానంగా భగవంతుణ్ణి ధ్యానిస్తూ ఉంటారనమాట. అటువంటి సమయంలో ఒక అగస్త్య ముని అక్కడికి వచ్చినప్పుడు ఆయన ఆ, ఈయనకి గౌరవం ఇవ్వలేదని, అలాగే అది ఒక భగవంతుడి కృప ద్వారా ఆయనకి ఒక శాపం ఇవ్వబడుతుంది. నువ్వు ఆ, ఒక గజేంద్రుడు లాగా నెక్స్ట్ జన్మ తీసుకోమన్నట్లుగా. అప్పుడు ఆయనకి ఈ గజేంద్రుడి యొక్క జన్మ అంటే ఒక ఏనుగు జన్మ అనేది వస్తుందన్నమాట. అలాగే ఆయన యొక్క పరివారం అంటే భార్య పిల్లలతో సుఖంగానే ఉంటాడు ఈ గజేంద్రుడు. అయితే ఒకసారి ఈ యొక్క నీటి కొలంలోకి స్నానం చేయడానికి వస్తారు. ఆ తొండంతో వాళ్ళ మీద, వాళ్ళ యొక్క పిల్లల మీద, అందరి మీద నీళ్లు చల్లుతూ స్నానాలు చేపిస్తూ ఉంటాడు. కానీ ఆ రాబోయే ఆ యొక్క కష్టాన్ని ఆయన చూసుకోలేదు. కింద నుంచి ఒక ముసలి వచ్చేసి గట్టిగా తన యొక్క కాలుని పట్టుకుందనమాట. వెంటనే ఆయన లాక్కుందామని చూసినా అప్పటికే అది నీళ్ళలో ఏంటంటే ముసలికి బలం ఎక్కువ, ఏనుగుకి బలం తక్కువ. అందుకని ఏనుగు ఏం చేస్తుందంటే ఆ యొక్క ముసలిని బయటికి లాగడానికి ప్రయత్నం చేస్తూ ఉంటుంది. కానీ ముసలి బయట నుంచి లోపలికి రావడానికి ప్రయత్నం చేస్తూ ఉంటుంది. అలా కొన్ని సంవత్సరాల పాటు, ఒక 1000 సంవత్సరాల పాటు ఆ యొక్క యుద్ధం అనేది, ఆ రెండింటి మధ్యలో యుద్ధం అనేది జరుగుతూ ఉంటుందన్నమాట. బయట ఉన్న పిల్లలు కానీ అలాగే ఆ యొక్క తన యొక్క భార్యలు కానీ ఏం చేయలేరు. ఎందుకు అంటే వారి యొక్క ముసలి వాళ్ళని కూడా వదిలిపెట్టదు కాబట్టి. కాబట్టి చాలా ప్రయత్నం చేసి చేసి అప్పటికి తన యొక్క గత జన్మ ఏదైతే ఉందో, ఇంద్రద్యుమ్న మహారాజు అనే గత జన్మలో తను భక్తిని చేశాడు, భగవంతుని యొక్క నామాన్ని జపించాడు, భగవంతుణ్ణి ధ్యానించాడు. ఆ యొక్క చివరి రోజులు అన్ని కూడా తనకి గుర్తొస్తాయి అన్నమాట. ఎందుకు? స్వల్పమప్యస్య ధర్మస్య, ధర్మం వైపు నిలబడ్డాడు, భక్తిని మొదలుపెట్టాడు. కాబట్టి ఎప్పుడైతే అది గుర్తొచ్చిందో వెంటనే భగవంతుణ్ణి కీర్తించేస్తాడు. వెంటనే ఇంకా ఆ హరిని కీర్తించేసరికి భగవంతుడు ఆగమేఘాల మీద వచ్చేసి తనని అంటే ఒక చిన్న పుష్పం తీసి భగవంతుడికి సమర్పిస్తూ తనని ఆ ధ్యానిస్తాడు, మళ్ళీ తనని కీర్తిస్తాడు అనమాట. వెంటనే భగవంతుడు వచ్చి ఆ పుష్పాన్ని తీసుకుని తన యొక్క విష్ణు చక్రంతో ఆ యొక్క ముసలి కంఠాన్ని కోసేస్తాడు అనమాట. వెంటనే ఆ ముసలి కూడా ఎవరో కాదు, అతను ఒక గంధర్వుడు అనమాట. వెంటనే ఎప్పుడైతే భగవంతుని యొక్క ఆ చేతి స్పర్శ ఉన్న విష్ణు చక్రం వచ్చేసి తన యొక్క దేహాన్ని కట్ చేసిందో, వెంటనే ఆ ఇంద్రద్యుమ్న ఆ గంధర్వుడు కూడా ఆ శాప విమోచనం అయిపోయి తను కూడా తన యొక్క లోకానికి వెళ్ళిపోతాడు, గంధర్వ లోకానికి. అప్పుడు ఈ గజేంద్రుడు వెంటనే భగవంతుణ్ణి కీర్తిస్తూ భగవంతుని ధ్యానించేసరికి ఇంకా ఇతనికి మోక్షం అనేది కలుగుతుందన్నమాట. కాబట్టి మనము ఏదైతే మన ధర్మం కోసం కొంచెమైనా సరే మనం ఆచరించితే అది వృధాగా పోదు. కానీ ఒక భౌతికంగా ఆలోచించండి. సపోజ్ ఈ యొక్క ఒక వ్యక్తికి ఈ జన్మలో ఒక 1,00,00,000 సంపాదించాడు, అతని అకౌంట్లో 1,00,00,000 ఉన్నాయి, ఆ విషయం ఎవరికి తెలియకపోవచ్చు. అనుకోకుండా మరణించాడు, మళ్ళీ లైఫ్ తీసుకున్నాడు. సరే, ఎందుకన్నా కానీ అది పూర్వజన్మది, ఆయనకు కొంత సుకృతి వల్ల దేనివల్ల కొంత గుర్తుంది అనుకుందాం. ఆ బ్యాంకుకి వెళ్ళాడు, మీరు పలానా అకౌంట్లో, పలానా వ్యక్తి అకౌంట్లో ఒక 1,00,00,000 ఉన్నాయి, ఆ వ్యక్తి నేనే, అప్పుడు చనిపోయి మళ్ళీ వచ్చాను, నాకు ఆ 1,00,00,000 నాకు ఇప్పుడు ఒక ఎమర్జెన్సీగా ఒక 10 లక్షలు కావాలి అంటే ఇస్తారా? చెప్పండి. లేదు ప్రభుజీ, ఇవ్వరు. ఇటువంటి వాళ్ళు మేము చాలా మందిని చూసాము. వెళ్తావా లేకపోతే పోలీసులు పిలవాలా అంటారనమాట. కానీ మనం ధర్మం వైపు కనుక ఉంటే, అంటే అది మన ఇంద్రియ తృప్తి కోసం మనం చేసే ఆ ధర్మం అంటే ధనాన్ని సంపాదించుకోవడం, అలాగే అదంతా కూడా వేరే అన్నమాట. కానీ ఆధ్యాత్మికమైనది, భౌతికమైనది చాలా డిఫరెన్స్ ఉంటుంది. భౌతికమైనది మనకి ఆ జన్మ వరకే, మనం ఎంత చేసినా కూడా ఆ జన్మ వరకే అది ఫలిస్తుంది, ఆ జన్మ వరకే అది ఉపయోగపడుతుంది. కానీ ఆధ్యాత్మికమైనది కొన్ని జన్మల పాటు కూడా అది నిలిచి ఉంటుంది అనేది మనం ఈ స్టోరీని బట్టి చూడొచ్చు అనమాట. అలాగే హనుమంతుడు లంకకు వెళ్ళి సీతాదేవికి ఎప్పుడైతే చెప్పమన్నారో రాముడు వస్తారు, మిమ్మల్ని కాపాడుతారు అని అభయం ఇచ్చిరమ్మని చెప్పారనమాట. రాముడే స్వయంగా చెప్పారు హనుమంతుడికి. ఆయన వెళ్ళినప్పుడు చాలా చాలా విషయాలు అయితే జరుగుతాయి. అప్పుడు ఆయన ఆ యొక్క లంకా నగరాన్ని మొత్తాన్ని కూడా సగానికి పైగా దహనం చేసి వస్తారనమాట. దానికి ఆయనకి పాపం వస్తుందా, ఆయనకి ఇది నాకు పాపం వస్తుందా అని ఆలోచించలేదు ఆయన. ఇది నా ధర్మం, భగవంతుని యొక్క
ధర్మము అని ఆయన భగవంతుని యొక్క కార్యంలో ఇది నా యొక్క ధర్మం అని ఆయన దేనికి భయపడలేదు. అందుకే త్రాయతే మహతో భయాత్, అది పెద్ద భయం నుంచి కూడా మనల్ని కాపాడుతుంది అని చెప్తున్నారు. వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖా హ్యనంతాశ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, భక్తి యోగంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యము ఒక్కటే. స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల పరుగులెడతాయి. ఇక్కడ చూస్తే బహుశాఖ హ్యనంతాశ్చ అంటే ఒక చెట్టు గనక ఉంటే, చెట్టుకి చాలా చాలా కొమ్మలు ఎలా అయితే అటు ఇటు వెళ్ళిపోతూ ఉంటాయో అలా అనమాట. కానీ ఒక స్థిరంగా లక్ష్యం ఉన్న వాళ్ళ యొక్క గురి ఎలా ఉంటుందంటే ఏకేహ కురునందన అంటే ఒకే లక్ష్యం అనేది ఉంటుంది. కాబట్టి మనం ఇక్కడ ఈ ఫోటోలో చూస్తే అర్జునుడు ఎప్పుడైతే ద్రోణాచార్యుడు మొదటగా విద్యాభ్యాసం నేర్పించేటప్పుడు అందరిని పిలుస్తూ ఉంటారు ఒక్కొక్కరిని. అక్కడ మీకు ఏం కనపడుతుందని ఒకళ్ళు చెట్టు అంటారు, ఒకళ్ళు కొమ్మలు అంటారు, ఒకళ్ళు సరే ఆ కొమ్మల మీద ఉన్న పక్షి అంటారు. కానీ అర్జునుడు మాత్రం ఆ చెట్టు మీద ఉన్న ఆ కొమ్మ మీద ఉన్న ఆ పక్షి యొక్క కన్ను కనపడుతుందని చెప్తారనమాట. అంత స్థిర సంకల్పం అంటే అంత ఆ ఒక స్ట్రైట్ లక్ష్యం ఉన్నవాడు అర్జునుడు. అంత గొప్పవాడు అనమాట. అంటే ఆఖరికి మనం ఆ మత్స్య యంత్రాన్ని కూడా ఛేదించడం వింటాము. అలా ఆఖరికి శివుడితో యుద్ధం చేస్తారు, ఆయన్ని మెప్పించి ఆయన దగ్గర నుంచి పాశుపతాస్త్రాన్ని సంపాదిస్తారు. అటువంటి గొప్ప యోధుడు అనమాట అర్జునుడు. కానీ బహుశాఖ హనంతాశ్చ ఎప్పుడైతే మన యొక్క బుద్ధి అటు ఇటు వెళ్ళిపోతుందో అది మనకి ఆ స్థిరంగా ఉండదన్నమాట. కొంతకాలం ఏదో చేస్తాము, దాన్ని వదిలేసి మళ్ళీ కొంతకాలము ఇంకేదో చేస్తూ ఉంటాము. ఇట్లా ఇట్లా చేస్తూ ఉంటే వాళ్ళ యొక్క ఆలోచనలు ఎటైతే పరిగెడుతూ ఉంటే మనం కూడా అటు ఇటు తిరుగుతాము. దానివల్ల స్థిరమైన సంకల్పం అనేది లేకపోతే, అలాగే మనకి లక్ష్యం అనేది లేకపోతే మనము ఆ లక్ష్యం చేరుకోలేక అటు ఇటు కాకుండా అయిపోతూ ఉంటాము. కానీ మన యొక్క ఆధ్యాత్మికంగా మనం ధర్మం వైపు ఉండగలిగితే అది మనల్ని రక్షిస్తుంది. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాదరతాః పార్థ నాణ్యదస్తి వాదినః కామాత్మాన స్వర్గపర జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మము, అధికారము వంటి వారిని పొందుటకై వివిధములైన కామ్యకర్మలను ఉపదేశించు వేదములందలి మృదు మధురమైన వాక్కులచే ఆకర్షింపబడుదురు. ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితమును కోరువారగుటచే అట్టివారు దానికి మించినది మరొకటి లేదని చెప్పుదురు. అంటే అల్పమైన జ్ఞానం కలిగిన వాళ్ళు, అంటే పూర్తి జ్ఞానం కలిగిన, ఇందా చూసాం మనం ఒక లక్ష్యం అంటూ, అంటే నేను ఆత్మని కాబట్టి నాకు ఆధ్యాత్మికంగా ముందుకు వెళ్ళాలి అనేది మనం పెట్టుకోవాలి. అలా కాకుండా స్వర్గలోకాలకి వెళ్ళాలా, ఇంతకంటే ఉన్నతమైన జన్మ కావాలా, లేకపోతే ఇప్పుడున్న ఈ జీవితంలోనే అధికారం కావాలి, ఇటువంటి వాటిని మనం కోరుకుంటే అవన్నీ వేదాలలో ఉంటాయి. వాటికి ఉపదేశించబడిన కొన్ని కొన్ని కార్యక్రమాలు అనేవి ఉంటాయి. వాటి కోసం మనం వెళ్తూ ఉంటే గనక అవి మనము ఇక్కడిక్కడే మళ్ళీ తిరగాల్సిందే. ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితం కోరువారు కూడా అట్టివారు దానికి మించింది ఇంకొకటి లేదంటారు. అంటే నేను ఇక్కడే ఆనందిస్తూ ఉంటాను, ఇక్కడే సుఖపడుతూ ఉంటాను, ఇక్కడే నాకు ఇంకా ఇంకా ఇంద్రియ తృప్తి అనేది కావాలి అని. ఎప్పుడైతే ఒకసారి ఆఖరికి ఇంద్రుడికి కూడా ఒక శాపం వల్ల ఆయన ఒక వరాహంగా జన్మ తీసుకుంటారు, ఒక పందిలాగా జన్మ తీసుకుంటారు అనమాట. అప్పుడు ఆయన కుటుంబము, ఆయన పిల్లలు, అలాగే ఏది పడితే అది తింటూ ఉండడము, ఎక్కడ పడితే అక్కడ పొర్లుతూ ఉండడము, ఆ బురదలో వాటిల్లో వీటిల్లో. అప్పుడు ఒక ఒక ముని వస్తారనమాట, ఆయన పేరు గుర్తు రావట్లేదు. అప్పుడు ఆయన చెప్తారు, ఓ ఇంద్ర, నువ్వు ఇంకా ఈ యొక్క లోకానికి వెళ్దు కానీ పద, నీకు ఈ యొక్క ఆ శాపం ఏదైతే ఉందో అది తొలగిపోతుంది అని. అప్పుడు ఆయన అంటారు, నేను ఇప్పుడు ఇలా వస్తే ఎలా, మరి నా కుటుంబము, పిల్లలు, మరి నా ఇదంతా వ్యవస్థ, ఇట్లా అంటారనమాట. అంటే ఇంకా ఇక్కడే ఇంద్రియ తృప్తి అనే దాంట్లోనే మనం కూడా ఆలోచిస్తూ ఉంటాం అనమాట. ఇదే కదా ఉన్నతమైనది, ఇదే కదా ఇంకెంతకంటే మించింది ఏముంది అని అనుకుంటూ ఉంటాము. అలా ఉండవద్దు. ఏదైనా ఒక్కదాన్ని, అది కూడా స్థిరమైన లక్ష్యాన్ని
పట్టుకోవాలి అని మనం ఇందా శ్లోకంలో కూడా చూసాము. ఓకే, హరే కృష్ణ. కృష్ణ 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 హరి హరే కృష్ణ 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 హరే హరే. ఒక 2-3 శ్లోకాలు మిస్ అయ్యాయి. అది మనం ఇక్కడ చూడొచ్చు. నేను కూడా అలాగే కొన్ని శ్లోకాలు మిస్ అయ్యాయి. ఎవరో ఒక మాతాజీ కూడా అడిగారు, క్షమించాలి మాతాజీ, నేను అన్ని చదివాను అనుకుని మీతో చెప్పాను. ఓకే. భోగైశ్వర్య ప్రసక్తానాం తయాపహృత చేతసాం వ్యవసాయాత్మికా బుద్ధి సమాధౌ న విధీయతే. ఇక్కడ ఏం చెప్తున్నారు? భోగానుభవము మరియు లౌకిక సంపదలకు ఆకర్షితులై వానిచే మోహపరవశులగు వారి మనస్సు అందు భగవానుని భక్తియుత సేవను గూర్చిన స్థిర నిశ్చయము కలుగనే కలగదు. అంటే మనము ఇక్కడే భోగించాలి, నాకు ఇక్కడే సుఖాలు కావాలి. వేటి గురించి? లౌకిక సంపదల గురించి, లౌకికమైనవి అనమాట. అవి ఈ యొక్క దేహానికి సంబంధించినవి. కొరకు ఆకర్షితులై వాటిచే మోహానికి పొందే వాళ్ళు ఏంటంటే భగవంతుని యొక్క భక్తియుత సేవ యందు వాళ్ళకి స్థిర నిశ్చయము కలుగునే కలది. మనం ఇక్కడ ఒక కథ అనేది చూడొచ్చు. ఒక రాజు ఉన్నాడు అనమాట. ఆయన గొప్పగా పాలిస్తున్నాడు, అంతా బాగా చేస్తున్నాడు, అందరినీ కూడా చాలా బాగా చూసుకుంటున్నాడు. కానీ భక్తి అయితే చేయట్లేదు. అతనికి ఒక మంత్రి లాగా, అంటే మంత్రి కాదు, ఒక సాధువు ఎప్పుడు వచ్చి ఆయనకి ఉపదేశం చేస్తూ ఉంటాడు. ఓ రాజా, నువ్వు అంతా బాగానే పరిపాలిస్తున్నావు, అంతా బాగానే చేస్తున్నావు, కానీ నీ కొరకు నువ్వు భగవంతుని యొక్క భగవంతుని యొక్క భగవంతుని తలుచుకుంటూ ధ్యానం చెయ్యి, లేకపోతే మంత్రం చెయ్యి, లేకపోతే భగవంతుని తలుచుకుంటూ దానాలు చెయ్యి. భగవంతుని కోసం నువ్వు భగవంతుని కేంద్రంగా పెట్టుకుని నువ్వు ఒక కర్మలు చేసావు అంటే నీకు ఇంకా ఉన్నతమైన ఇది లభిస్తుంది, ఉన్నతమైన మార్గం అనేది నీకు దొరుకుతుంది అని చెప్తారనమాట. ఆయన ఏమంటారంటే, స్వామి మీరు అన్నీ ఏది చెప్పినా కూడా చేస్తాను, కానీ భక్తి లేకపోతే భగవంతుని నామము ఇవన్నీ నా వల్ల కాదు, నన్ను వదిలేయండి, వేరే మీరు ఇంకా ఏమైనా చెప్పండి, నేను చేస్తాను అని అంటూ ఉంటారనమాట. సరే, ఇంకా ఆయన నేను చెప్పింది ఏదైనా చేస్తా అన్నావు కదా అని ఆయనకు ఒక కర్ర ఇచ్చి, నీ రాజ్యం అంతట్లో కూడా ఎవరైతే ఒక గొప్ప మూర్ఖుడు ఉన్నాడో అతనికి ఈ కర్ర ఇవ్వు అని ఇస్తారనమాట. ఇది ఒక్కటి చెయ్యి, నువ్వు మిగతా అంతా చేయనంటున్నావు కాబట్టి సరే అని ఆయన సాధు వెళ్ళిపోతారు. రాజు సరే అంటారు అని ఆ భటుల్ని వాళ్ళని పంపిస్తారనమాట. ఈ రాజ్యంలో ఎవరైతే గొప్ప మూర్ఖుడుగా ఉన్నారో వాళ్ళకి కర్రనివ్వమని. సరే, వాళ్ళందరూ కూడా తిరుగుతూ ఉంటారు. వాళ్ళకి ఎవరో ఒక మూర్ఖుడు కనపడతాడు, వాళ్ళకి ఇస్తారు. వాళ్ళకంటే ఇంకా గొప్ప మూర్ఖుడు కనపడతాడు. అట్లా అట్లా ఇస్తూ లాస్ట్కి ఒక చోట ఏంటంటే ఒక చెట్టు మీద ఒక అతను కూర్చున్న కొమ్మని చెట్టు నుంచి వేరు చేస్తూ నరుకుతూ ఉంటాడు అనమాట. సరే అని ఇతనే చాలా పెద్ద మూర్ఖుల్లాగా ఉన్నాడు అని అతనికి ఆ కర్ర ఇచ్చి ఆ మూర్ఖుడిని అక్కడ తీసుకెళ్తారు రాజు దగ్గరికి. అతన్ని రాజు అడుగుతాడు, అట్లా ఎట్లా, ఎందుకు ఆ కొమ్మ నరుకుంటున్నావా అని. కాబట్టి నువ్వే పెద్ద మూర్ఖుడివి, కాబట్టి ఈ చేతి అంటే ఈ కర్ర నువ్వు చేతిలో పట్టుకుని రాజ్యం అంతా కూడా ఎప్పుడు ఇంకా నీ చేతిలో ఈ కర్ర ఉండాలి అని ఆయనకి ఇచ్చేస్తారు. సరే అని ఆయన రాజ్యంలో, అంటే ఇక ఆయన పని ఆయన చేసుకుంటూ ఉంటాడు, ఈ రాజు ఈయన పని ఈయన చేసుకుంటూ ఉంటాడు. అంతా కొన్ని సంవత్సరాలు జరుగుతూ ఉంటుంది. ప్రతి ఒక్కరికి మరణం అనేది, దేహాన్ని తెగించాలి కదా, ఈ రాజుకు కూడా ఆ దేహాన్ని తెగించే సమయం అనేది వస్తుందన్నమాట. ఎప్పుడైతే ఆ సమయం వచ్చిందో ఇంకా ఇతను ఆ మంచాన్ని పడతారు, అందరినీ చూడాలనుకుంటారు. ఇంకా అందరూ వస్తూ ఉంటారు, కనిపిస్తూ ఉంటారు. ఆ భార్యలు, పిల్లలు, అలాగే మంత్రులు, భటులు, రాజ్యంలో ఉన్న వాళ్ళు అందరూ అయిపోతారు. రాజుకి ఇతను గుర్తొస్తాడు, ఆ మూర్ఖుడు. సరే, ఒకసారి ఆ మూర్ఖుని కూడా తీసుకురండి, అతను కూడా చూస్తే ఒక పని అయిపోతుంది, నాకు అతన్ని చూడాలనిపిస్తుంది అని. అతను కూడా తీసుకొస్తారు. తీసుకొచ్చిన తర్వాత మరి ఎలా ఉన్నావు ఏంటి అని అడుగుతారు. బాగానే ఉన్నానని చెప్తాడు అతను. సరే, నేను నిన్ను చూడాలని పిలిపించాను, నేను ఇక తర్వాత నీకు ఇక మళ్ళీ కనిపించను, నేను వేరే చోటుకి వెళ్ళిపోతున్నాను. ఎక్కడికి వెళ్తున్నారు అంటాడు. నీకు అది అర్థం కాదని చెప్పినా అంటాడు. సరే, మరి మీరు అక్కడికి, మరి ఎందుకు మీరు అంత బాధపడుతున్నారు అంటాడు. నేను మళ్ళీ ఇక్కడికి రాలేనురా, అందుకే నాకు చాలా బాధగా ఉంది, చాలా కష్టంగా ఉంది అంటాడు అనమాట.
మరి మీ భార్యలన్నా తీసుకెళ్ళండి, ఎవరన్నా ఒకళ్ళన్నా, ఒకళ్ళే వెళ్ళలేనంటున్నారు కదా, బాధగా ఉంటుందన్నారు కదా అంటాడు. లేదు, వాళ్ళని కూడా నేను తీసుకెళ్ళలేను, వాళ్ళు రారు అని. సరే మీ పిల్లలను ఒకరిని తీసుకెళ్ళండి, వాళ్ళు రారురా, నీకు అర్థం కావట్లేదురా అంటాడు. సరే ఈ భటుల్లోనో లేకపోతే మంత్రుల్లోనో మీ రాజ్యంలో ఉన్న వాళ్ళు ఎవరైనా ఒకరిని తీసుకెళ్ళండి అంటే, అరే నీకు అర్థం కావట్లేదురా, అట్లా ఎవరిని పిలిచినా రారురా అంటే, సరే మీరు అంత బాధపడుతున్నారు కదా, కొంత ధనం తీసుకెళ్ళండి, అక్కడ సుఖంగా జీవించవచ్చు కదా, మీ మణులు మాణిక్యాలన్నింటినీ తీసుకెళ్ళండి అంటాడనమాట. సరే రాజు చిరాకు వచ్చేసి ఆయన అంటాడు, అరే నీకు అసలు ఎంత చెప్పినా అర్థం కావు, అందుకే నువ్వు పెద్ద మూర్ఖుడివి, వీళ్ళు ఎవ్వరు రారు, ఆ ధనము రాదు, ఎవరిని ఏమీ నేను తీసుకెళ్ళలేను, నేను ఒక్కడనే వెళ్ళాలి తప్పదంటాడనమాట. కాబట్టి అప్పుడు ఆ మూర్ఖుడు ఏం చేస్తాడు, ఆ కర్రను తీసి రాజు చేతిలో పెట్టి, నేను కాదు మూర్ఖుడిని, నువ్వే పెద్ద మూర్ఖుడివి, మరి ఇంత సంపాదించావు, ఇంతమంది ఉన్నారు నీకు మంది మార్బలం, మరి ఇంతమందిలోంచి ఒక్కడిని తీసుకెళ్ళలేకపోతున్నావు, ఇంత సంపదని తీసుకెళ్ళలేకపోతున్నావు, ఏడుస్తూనే ఉన్నావు, బాధపడుతూనే ఉన్నావు, నేను ఇందాక నుంచి చూస్తూనే ఉన్నాను, నీకంటే గొప్ప మూర్ఖుడు ఎవరు ఉంటారు, కాబట్టి ఈ కర్ర నీకే అవసరం, పట్టుకో అని ఆయన అంటాడనమాట. రాజు కోపం వచ్చేసి, అసలు నువ్వెవరు, నువ్వు ఇట్లా చెప్తున్నావు అనేసరికి అప్పుడు అతను చెప్తాడనమాట, మీకు ఇంతకుముందు ఒక సాధువు బోధించాడు కదా, ఆ సాధువు యొక్క శిష్యుని నేను, నాకు మా గురువు గారే చెప్పారు, ఆ రోజు అలా చెట్టుని కొమ్మని నరుకుతూ ఉండు, నిన్ను ఈ రాజుభట్లు వచ్చి తీసుకెళ్తారు అని. కాబట్టి మా సాధువు గారు మీకు ముందే చెప్తూనే ఉన్నారు, మీరు భగవంతుని పట్ల భక్తి చేస్తూ ఉండండి, ఈ లౌకికమైనవన్నీ కూడా తాత్కాలికము, శాశ్వతమైన, మీరు భగవంతుని మర్చిపోయారు అని. కానీ మీరేం చేశారు, ఈ లౌకికమైన వాటిలోనే మునిగి తేలారు, ఇంద్రియ భోగంలోనే మునిగి తేలారు, కానీ శాశ్వతమైన దాని గురించి ఆలోచించలేకపోయారు. కాబట్టి ఎవరో కాదు మూర్ఖులు, మీరే. కాబట్టి ఇదంతా కూడా మనం అర్థం చేసుకోవాలని ఈ యొక్క కథ ద్వారా మనం అర్థం చేసుకోవచ్చు అన్నమాట. కాబట్టి మనం శాశ్వతమైన దాని గురించి ఆలోచించాలి, అటువంటి దాన్ని మనం లక్ష్యంగా పెట్టుకోవాలి అనేది ఇక్కడ అర్థం చేసుకోవాలి. త్రైగుణ్య విషయా వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. వేదములు ముఖ్యముగా త్రిగుణములకు సంబంధించిన విషయములను గూర్చి చర్చించును. ఓ అర్జున, నీవు ఈ త్రిగుణములకు అతీతుడవై ద్వంద్వముల నుండి మరియు యోగక్షేమముల చింతల నుండి విడిపడిన వాడవై ఆత్మయందు స్థిరుడవగుము. వేదాలు మనకి చాలా గొప్ప శాస్త్రాలు అన్నిటినీ కూడా, అంటే మనకి వేదాలు 4 వేదాలు ఉన్నాయి, ఆ వేదాలు కూడా మనకి త్రిగుణాలకు సంబంధించినవి, అంటే సత్వ రజస్ తమో గుణాలకు సంబంధించి మనము ధర్మ అర్థ కామ మోక్షాల గురించి వివరిస్తూ ఉంటాయి అన్నమాట. కాబట్టి మనం వాటికి అతీతంగా, ఎందుకు అంటే ఈ వేదాలను రచించిన వాడెవరు, భగవంతుడు. కాబట్టి ఆ యొక్క భగవంతుడే వేదాంత కృత్వేద విదేవచాహం అని చెప్పారు, అంటే ఆ వేదాలు ఎవరైతే తెలుసుకుంటారో వాళ్ళు అంతిమంగా తెలుసుకునేది మళ్ళీ నన్నే. కాబట్టి భక్తి యోగ అంటే భక్తి యొక్క సేవ గనక, భక్తియుత సేవ గనక మనం చేయడం మొదలు పెడితే మనం ఆ వేదాలను కూడా రచించిన భగవంతునే తెలుసుకుంటాము అని చెప్తున్నారు. కాబట్టి అప్పుడు మనం ఈ ద్వంద్వాలు, ఈ సుఖ దుఃఖాలు అవ్వచ్చు, లాభ నష్టాలు అవ్వచ్చు, జయము అపజయము, శీతము ఉష్ణము, వీటన్నిటి నుంచి కూడా బయటపడగలుగుతాము అనేది ఇక్కడ చెప్తున్నారు. అందుకే అంటే మనము అర్జునుడు అడిగారు కదా, వర్ణ సంకరం అవుతుంది, ఇదన్నీ కూడా నేను వేదాల నుంచి లేకపోతే గురు శిష్య పరంపర నుంచి ఇవి విన్నాను, కులక్షయం అవుతుంది, అధర్మం ప్రబలిపోతుంది, పిండోదక క్రియలు ఆగిపోతాయి, ఇవన్నీ ఎక్కడ ఉంటాయి, వేదాల్లో చర్చించబడ్డాయి అన్నమాట. అంటే కామము, అంటే మనం కామము ధర్మంతో అర్థాన్ని మనం, అంటే ధనాన్ని సంపాదించి దాన్ని మన కోరికలు, అంటే ఇంద్రియ భోగం కొరకు, ఇందాక మనం ఆ రాజు ద్వారా ఆయన ధర్మంగానే ఉన్నాడు, ధనాన్ని సంపాదించాడు, ఆయన యొక్క అంతా కూడా ఏం చేశాడు, కామంలోనే, అంటే ఆయన యొక్క ఇంద్రియ భోగంలోనే చేశాడు అనమాట. కాబట్టి అలా వాటి గురించి కాదు, భగవంతుని యొక్క ఆ పరబ్రహ్మం గురించిన సారాన్ని, భగవంతుని గురించిన భక్తియుత భావాన్ని మనం అర్థం చేసుకోవాలి అనేది ఇక్కడ చెప్తున్నారు. అంటే ఒక రకంగా చూస్తే జాలి అనే దానికి కూడా భగవంతుడు చెప్పేశారు, అలాగే పాపం వస్తుంది అంటే దానికి కూడా చెప్పారు, నీకు అంతకంటే గొప్ప పాపమే అవుతుంది నువ్వు యుద్ధంలో నుంచి వెళ్ళిపోతే అని. అలాగే వేదాల్లో కర్మకాండాలు చెప్పబడ్డాయి, పిండోదక క్రియలు ఆగిపోతాయి, దహన సంస్కారాలు ఆగిపోతాయి, లేకపోతే పితరులు నరకలోకాలకి చేరుకుంటారు, ఇవన్నీ అర్జునుడు చెప్పారు. వాటికి కూడా ఈ వేదాలు త్రిగుణాలకి అతీతుడు అవ్వమని చెప్తున్నారనమాట. వేదాలకి అతీతుడు అవ్వాలి, అది ఎలా వస్తుంది అనేది మనము ఆలోచించాలి. భగవంతుని యొక్క భక్తిలో ఉంటే
వీటిని మనం తెలుసుకోగలుగుతాము, వాటికి అతీతంగా కూడా అవ్వచ్చు అనేది చెప్తున్నారు. యావానర్థముదపానే సర్వతః సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. చిన్న నూతిచే వనగూడు ప్రయోజనములన్నీయును శీఘ్రమే పెద్ద జలాశయమందలి జలముచే సిద్ధించు రీతి వేదముల సమస్త ప్రయోజనములు వాని అంతరార్థమును గ్రహించిన వానికి సిద్ధించును. అంటే వేదాలలో నువ్వు ఇక్కడ ఇది చెయ్యాలి, అది చెయ్యాలి, అది చేస్తే నీకు ఇది వస్తుంది, ఇది చేస్తే నీకు ఇది వస్తుంది, అంటే ఆ యాగం చేస్తే ఆ ఫలితం, ఈ యజ్ఞం చేస్తే ఈ ఫలితం, ఇవన్నీ ఉంటాయి. అలాగే నీ యొక్క ధర్మం అంటే నువ్వు వీళ్ళకి ఇది చేయడం ద్వారా నీకు ఈ యొక్క లాభం చేకూరుతుంది, ఇవన్నీ కూడా ఉంటాయి అన్నమాట. అది ఎట్లా అంటే ఒక చిన్న చిన్న బావులు, అంటే ఒక దాంట్లో నుంచి నీటిని తోడుకుని మనం బట్టలు ఉతుక్కోవచ్చు, ఒక దాంట్లో నుంచి తాగొచ్చు, ఇంకొక నూతిలో నుంచి నీళ్లు తీసుకొని పశువులను కడగవచ్చు, ఇంకొక నూతిలో నుంచి నీళ్లు తీసుకొని మన ఇంటి అవసరాలకి, ఇట్లా అన్నమాట. కానీ అక్కడ ఒక పెద్ద జలాశయం ఉందనుకోండి, ఆ జలాశయంలో నుంచి నీటితో అన్ని చేసేయవచ్చు అనమాట. ఎందుకంటే ఒక నూతిలో నీరు తాగడానికి పనికి రాకపోవచ్చు, ఇంకొక నీతిలో నీరే మాత్రమే తాగడానికి పని చేయవచ్చు. కానీ ఒక పెద్ద జలాశయం అనేది ఉంది అంటే ఆ యొక్క నీరు అన్నిటికీ, మనకు అవసరమైన అన్నింటినీ కూడా పనిచేస్తుంది. అలాగే వేదముల సమస్త ప్రయోజనములు వాటి అంతరార్థం గ్రహించిన వాడికి సిద్ధించుతున్నవి. కాబట్టి వేదాల ద్వారా వచ్చే ప్రయోజనాలు అన్నింటినీ కూడా అవి ఎవరైతే కరెక్ట్గా అర్థం చేసుకున్నారో వాళ్ళకి సిద్ధిస్తాయి అనేది చెప్తున్నారు. ఒక రకంగా చెప్పాలి అంటే ఇప్పుడు అర్జునుడు ఏవైతే ఆ, 5 క్వశ్చన్లు అడిగారు, 5 క్వశ్చన్లు అంటే నేను యుద్ధం చేయడానికి కారణాలు చెప్పారు, మనకు అన్నిటికీ కూడా ఆన్సర్ వచ్చేసింది, భగవంతుడు చెప్తూ వచ్చారు. మళ్ళీ చెప్తున్నారు, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూ మాతే సంగోస్త్వ కర్మణి. విద్యుక్త ధర్మమును ఆచరించుట యందే నీకు విద్యుక్త ధర్మమును ఆచరించుట యందే నీకు అధికారం కలదు, కానీ ఆ కర్మఫలముల పైన కాదు. నీవే కర్మఫలములకు కారణము అని ఎప్పుడు అనుకోకు. అలాగే చేయవలసిన కర్మలు మానుటలో ఆసక్తి ఉండరాదు. అంటే నీ యొక్క ధర్మం ఏదైతే ఉందో నువ్వు దాన్ని ఆచరించడంలోనే నీకు అధికారం ఉంది, అంటే అది చెయ్యాలా లేదా అనేది. కానీ ఆ కర్మ ఫలముల పైన కాదు, దాని ద్వారా ఏమొస్తుందో నువ్వు దాన్ని ఆలోచించలేవు, అది నాకు ఇదే కావాలి అని అనుకోకూడదు. అలాగే నీవే కర్మఫలములకు కూడా కారణం అనుకోకూడదు, అంటే దీనికి ఇలా జరగడానికి నేనే కారణం అనే ఆ అహంకారం కూడా ఉండకూడదు. అలాగే నువ్వు చేయాల్సిన కర్మలని మానకూడదు, అంటే నువ్వు ఈ యుద్ధరంగంలో నుంచి వెళ్ళిపోతానంటున్నావు కాబట్టి నువ్వు యుద్ధరంగంలో నుంచి వెళ్ళడానికి లేదు. అందుకే చాలా మంది అనుకుంటూ ఉంటారు భగవద్గీత యొక్క సారాంశము ఈ ఒక్క శ్లోకమే అని, కానీ ఇది కాదనమాట. ఇదే అయితే ఇక్కడితో భగవంతుడు చెప్పడం ఆపేవాళ్ళు, కానీ భగవంతుడు ఇంకా చెప్పారు. అంటే ఇది ఒక్కటే కాదు, ఇంకా మనం అర్థం చేసుకోవాల్సింది భగవంతుడు చెప్పింది ఇంకా చాలా ఉంది. ఒక రకంగా చూస్తే ఏంటంటే అర్జునుడు అడిగిన ప్రశ్నలన్నిటికీ కూడా ఇంతవరకు భగవంతుడు చెప్పేశారు, కానీ మనందరికీ కోసం కూడా ఇంకా ఆయన చెప్తున్నారు. దూరేణ హ్యవరం కర్మ బుద్ధి యోగా ధనంజయ బుద్ధౌ శరణమన్విచ్చ కృపణ ఫలహేతవ. ఓ ధనంజయ, భక్తియుక్త సేవచే హీన కర్మలన్నింటినీ దూరము చేసి ఆ భావనలోనే భగవాను శరణు వేడుము. కర్మ ఫలములను అనుభవింపగోరువారు లోభులు. సారీ, 48వ శ్లోకం. యోగస్థ కురు కర్మాణి సంగం త్యక్త్వా ధనంజయ సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. ఓ అర్జున, జయాపజయములందు ఆసక్తిని విడనాడి సమబుద్ధితో నీ విద్యుక్త ధర్మమును నిర్వహింపుము, అట్టి సమభావమే యోగం అనబడును. కాబట్టి నువ్వు ఇది నాకు జయమా అపజయమా అటువంటి దాని పట్ల ఆసక్తి విడిచి అది ఏదైనా రాని నువ్వు సమానంగా తీసుకోవడానికి సిద్ధంగా ఉండి నీ యొక్క యుద్ధాన్ని చేయమంటున్నారనమాట.
దూరేణ హ్యవరం కర్మ బుద్ధి యోగాత్ ధనంజయ బుద్ధౌ శరణమన్విచ్ఛ కృపణ ఫలహేతవః. ఓ ధనంజయ, భక్తి యోగము చే హీన కర్మలను దూరం చేసి ఆ భావనలోనే భగవానుని శరణు వేడుము. కర్మ ఫలములను అనుభవింపగోరు వారు లోభులు. ఎప్పుడైతే ఇది నేను చేశాను కాబట్టి దాని ద్వారా వచ్చేది అంతా కూడా నేనే అనుభవిస్తాను అనేవాళ్ళు లోభులు. అంటే చ- పంచుకోవాల్సిన చోట పంచుకోవట్లేదు, అంతా నాకే కావాలి, నేనే అనుభవించాలి అని ఉంటారనమాట. కాబట్టి ఇదంతా లోభము, దానిని వదిలేసేయమని చెప్తున్నారు. బుద్ధియుక్తో జహాతిహ ఉభే సుకృత దుష్కృతే తస్మాద్ యోగాయ యుజ్యస్వ యోగ కర్మసు కౌశలం. భక్తి యోగమునందు నియుక్తుడైన వాడు ఈ జన్మమునందే శుభ అశుభ ఫలముల నుండి ముక్తుడగును. కనుక కర్మయందలి నేర్పు అయినటువంటి ఆ యోగము కొరకు ప్రయత్నింపుము. కాబట్టి నువ్వు భక్తి యోగంలో నియుక్తుడు అయితే ఈ జన్మలోనే శుభము అలాగే అశుభము అని అన్నారు కదా, ఇది వీళ్ళని చంపడము శుభకరం లాగా నాకు కనిపించడం లేదు అని. కాబట్టి శుభమైన అశుభమైన దాని నుంచి నువ్వు ముక్తుడు అవుతావు, వాటి యొక్క ఫలాల నుంచి. కాబట్టి నువ్వు దాని గురించి ఆలోచించవలసిన అవసరం లేదు. కర్మజం బుద్ధియుక్తా హి ఫలం త్యక్త్వా మనీషిణః జన్మ బంధ వినిర్ముక్తాః పదం గచ్చంత్యనామయం. ఆ విధంగా భక్తి యోగమునందు నియుక్తులై మహర్షులు లేదా భక్తులు ఈ జగమునందు కర్మఫలముల నుండి తమను తాము ముక్తులను కావించుకొందురు. ఆ విధముగా వారు జనన మరణ చక్రము నుండి విడుదలను పొంది భగవద్ధామమును చేరుట ద్వారా దుఃఖరాహిత్య స్థితిని పొందుచున్నారు. అంటే ఎప్పుడైతే ఆ భక్తి యోగంలో ఉంటారో వాళ్ళు, ఆ మహర్షులు దీనికి అతీతంగా అవుతారనమాట. కాబట్టి ఈ జనన మరణ, ఈ జన్మ మృత్యు జర వ్యాధి అను చక్రం నుంచి కూడా వాళ్ళు బయటపడతారు. అలాగే భగవద్ధామాన్ని పొందడం ద్వారా వాళ్ళు ఈ దుఃఖరహితమైన స్థితిని పొందుతారు. వాళ్ళకి అక్కడ దుఃఖం అనేది ఉండదు. యదా తే మోహ కలిలం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాసి నిర్వేదం శ్రోతవ్యస్య శ్రుతస్య చ. నీ బుద్ధి దట్టమైన మోహారణ్యము నుండి బయటపడినప్పుడే నీవు ఇప్పటి వరకు వినదాని గురించి ఇక వినబోయే దాని గురించి నీకు వైరాగ్యం కలుగుతుంది. అంటే ఎప్పుడైతే మనం ఒక అరణ్యంలో, ఇక్కడ చూడండి ఈ పిక్చర్లో, ఒక అరణ్యంలో వెళ్తూ ఉన్నాము, మోహారణ్యం అన్నమాట. మనకి ఏ జంతువు ఎటు నుంచి అటాక్ చేస్తుందో మనకి ఏం అర్థం కాదు, అట్లా ఉంటాం. కానీ ఎప్పుడైతే నిజమైన మనం బుద్ధిని పొందగలిగాము, ఆ ఆ మోహం అనే దాని నుంచి మనం బయటపడగలిగాము, అప్పుడు అంతా కూడా క్లియర్గా అర్థమవుతూ ఉంటుంది. అందరూ కూడా మనకి క్లియర్గా ఎవరు ఏంటి అనేది కూడా అర్థమవుతూ ఉంటుంది అనమాట. కాబట్టి ఈ యొక్క మన బుద్ధి ఎప్పుడైతే ఆ కామం చేత కప్పబడి ఉందో అప్పుడు అది ఒక అరణ్యం లాగా మనల్ని భయపెడుతూ ఉంటుంది అనమాట. కానీ ఎప్పుడైతే మనం దాంట్లో నుంచి బయటపడగలమో అప్పుడు ఇంతకుముందు వినదాని గురించి మనకు క్లారిటీ వస్తుంది, ఇంకా వినే దాని గురించి కూడా మనకి క్లారిటీ అనేది వస్తుంది. శృతి విప్రతిపన్నా తే యదా స్థాస్యతి నిశ్చల సమాధావచలా బుద్ధి తదా యోగమవాప్స్యసి. ఎప్పుడు నీ బుద్ధి వేదములందలి మృదు మధురమైన వాక్కులచే కలతనొందక ఆత్మానుభూతి అనడి సమాధి అందు స్థితమగును, అప్పుడు నీవు దివ్య చైతన్యమును పొందగలుగుదువు. అంటే మనకి ఇందాక చెప్పుకున్నట్లుగా వేదాల యందలు కూడా మృదు మధురమైనవి. మనం అన్నిటిని కూడా పర్టికులర్గా అన్నిటిని కూడా పూర్తిగా తెలుసుకోలేము. వాటిల్లో కొన్ని ఉంటాయి అన్నమాట. అంటే ఈ యొక్క కర్మ చేస్తే, అంటే ఈ యొక్క యజ్ఞం చేస్తేనో లేకపోతే ఈ యొక్క మంచి పుణ్యకార్యం చేస్తేనో మీకు ఈ ఫలితం వస్తుంది, దీని ద్వారా మీరు ఒక ఉన్నతమైన లోకాన్ని చేరుకోవడము, స్వర్గలోకాలను చేరుకోవడము ఇలాంటివి వస్తాయని మనం వింటూ ఉంటాం అన్నమాట. కాబట్టి అంటే ఆ కొంత వినటానికి ఎలా ఉంటే చాలా సుఖాన్ని, మనకి ఇంద్రియాలకి ఆనందాన్ని, ఇంద్రియాలకి సుఖాన్ని కలిగించేలాగా అనిపిస్తాయి అన్నమాట. అప్పుడు మనం ఏం చేస్తాము, ఓకే నాకు ఇదే కావాలి, అంటే కొన్నాళ్ళు నేను చాలా సుఖంగా జీవించాలి, లేకపోతే నాకు ప్రమోషన్ కావాలి, లేకపోతే ఒక నాకు పుత్రుడు కావాలి, ఇటువంటివి అనమాట. కాబట్టి ఓన్లీ అంటే ఒక అల్టిమేట్ అయిన లక్ష్యం లేకుండా ఇది కావాలి అది కావాలి ఇంద్రియ తృప్తి కావాలి అని ఎప్పుడు మనం అనుకుంటూ ఉంటే
ఆ వేదాలలో ఉన్న వాటిని గురించి ఆలోచిస్తూ ఉంటే, అంటే ఆ వేదాల్లో కూడా మనకి అవసరమైన ఏవో తీసుకుంటూ ఉంటాము. ఎందుకంటే మనం కూడా వింటూ ఉంటాము. ఒక ప్రవచనం జరుగుతూ ఉంటుంది, లేకపోతే భగవద్గీత చెప్తూ ఉంటారు, లేకపోతే భాగవతం వింటూ ఉంటాము. అవి చెప్పేటప్పుడు కూడా అనుండొచ్చు. సపోజ్ మీ పిల్లలు ఎలా అవ్వాలి అంటే, మనం పిల్లలకి చూస్తూ ఉన్నాం. చూసావా, మీ గురించే చెప్తున్నారు, మీరు ఇలా చేయాలంట. లేకపోతే భార్య గురించో, భర్త గురించో, "ఆ, నా భార్య ఇలాగే చేస్తూ ఉంటుంది" అని మనం అనుకుంటూ ఉంటాం. కానీ అక్కడ మనకు చెప్తూ ఉన్నారు, అందరికీ సంబంధించిందే, అందరికీ అది చాలా అవసరమైంది. కానీ మనం దాంట్లో ఏం చేస్తాము, వాళ్ళకి ఇది అవసరము, వీళ్ళకి ఇది అవసరము అంటే, మనకి ఏది ఆ టైంకి అవసరం అవుతూ ఉంటుందో, లేకపోతే మన ఆ, నేను దీంట్లో చూసాను నేను ఇంత బాగా చేశాను, దాంట్లో చూసాను నేను ఇంత బాగా చేశాను, ఇట్లా అంటే మనకి ఒక రజోగుణం లాగా మనము వాటి గురించే ఆలోచిస్తూ ఉంటాం. ఎందుకు, వేదాలు అనేవి త్రిగుణాలకు సంబంధించిన విషయాలను చర్చిస్తూ ఉంటాయి అన్నమాట ఎప్పుడు కూడా. కాబట్టి ఆ రజోగుణం అనేది వచ్చేస్తూ ఉంటుంది. ఆ, నేను ఇది అంటే నేను ఇలా చేయగలను, అలా చేయగలను, ఇంత గొప్పవాడిని, అంత గొప్పవాడిని అని అనుకుంటూ ఉంటాం అన్నమాట. కాబట్టి ఆ మృదు మధురమైన వాక్కుల నుంచి కాదు, దానికి మించింది అతీతమైన ఆ భక్తి మార్గాన్ని ఎంచుకోవాలి. దానికి సమాధావచల బుద్ధి, మనము ఒక సమాధి స్టేజ్ అనేది చేరుకోవాలి మన బుద్ధి అనేది. కదా యోగం అవాప్స్యసి, అలా మనం యోగాన్ని అనుభవించాలి అనేది చెప్తున్నారు. మనం ఈరోజు ఏం చూసాము, బుద్ధి యోగము, అలాగే స్వధర్మము. అంటే స్వధర్మము సనాతన ధర్మం లాగా ఒక మన యొక్క నిర్వర్తించాల్సిన ధర్మాన్ని, అలాగే మన స్వధర్మం గురించి అర్జునుడికి ఉన్న స్వధర్మాన్ని చెప్తూ, అలాగే ఆ బుద్ధి యోగాన్ని ఎలా నిర్వర్తించాలి అనేది కూడా భగవంతుడు చెప్తూ వచ్చారు. తర్వాత అర్జునుడు అడుగుతారు, ఈ శ్లోకంలో వచ్చింది కదా సమాధి అనే పదము, ఆ సమాధి స్టేజ్లో ఉండేవాళ్ళు ఎలా ఉంటారు అనేది అర్జునుడు అడుగుతారు. దానికి మళ్ళీ భగవంతుడు సమాధానం చెప్తారు. అది మనం రేపు చూద్దాం. కాబట్టి ఇక్కడ కూడా చెప్తున్నారు అదే, మనుజుడు సమాధి మగ్నుడైన వాని పలుకుట, అతడు కృష్ణ భక్తి రసభావనను సంపూర్ణంగా అనుభూతమర్చుకునే వాడని పలుకుటే కాగలదు. అనగా సమాధి మగ్నుడైన వాడు బ్రహ్మము, పరమాత్మ, భగవానుడు అంటే, మనం నిన్న సూర్యుడు ఎగ్జాంపుల్ చూసాము, అటువంటి ఆ అనుభూతిని పడసి ఉండగలడు. మనం కూడా తెలుసుకోవాలి, మమైవాంశో జీవలోకే అని చెప్తారు. అంటే అందరము కూడా భగవంతుని యొక్క అంశలమే, కాబట్టి మనం భగవంతుని యొక్క నిత్య దాసులము అని తెలుసుకోవాలి. కాబట్టి అలా తెలుసుకున్న వాళ్ళు స్వర్గాలను పొందడము అంటే ఈ కామ్యకర్మలు, వీటి ద్వారా స్వర్గాన్ని పొందాలి, ఇటువంటి యొక్క కోరికలు అనేవి రావు. ఎందుకంటే స్వర్గకాలం అయిపోగానే మనం మళ్ళీ జన్మ తీసుకోవాలి. కాబట్టి రేపు మళ్ళీ అర్జునుడు ఏం అడుగుతారు వచ్చే శ్లోకాల్లో, అలాగే వాటికి భగవంతుడు ఎటువంటి సమాధానం ఇస్తాడు అనేది మనం రేపటి క్లాస్లో చూద్దాము. అడిగినందుకు అందరికీ కూడా ధన్యవాదాలు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय। नवाचार्य शिला दास ठाकुर की जय। भगवद गीता भागवत ग्रंथालय की जय।